ก่ำลังม่วน มันต่างกั๋นเนาะ อันนี้เฮาจะทบทวนชีวิตตี้ผ่านมา ถ้าเฮาปบว่าทำความดีมาตลอดอี้นะ ตั้งแต่เริ่มฮู้กำคนมาเป๋นหนุ่มเป๋นสาว ตั้งแต่เฮาอยู่ในครอบครัว มีสามีภรรยา มีลูกมีหลาน ถ้าเฮาทบทวนอย่างอี้ ชีวิตตี้ผ่านมาเนี่ย เฮาจะปลื้มปีติเนาะ มีครอบครัวตี้ดี มีสามีภรรยาลูกผัว สามีภรรยาตี้ดี มีสังคมตี้ดี มีความอิ่มเอิบใจ๋ ภาคภูมิใจ๋ เพราะเป๋นคนประเภทตี้ผ่อไปตังหน้ามีความหวัง เหลียวหลังก็ภูมิใจ๋ จะต้องบ่ใจ้ประเภทตี้ผ่อไปตังหน้าก็มืดบอดอับจนหนทาง เหลียวผ่อตังหลังก็เป๋นดีรังเกียจขยะแขยง เพราะเป๋นก๋านพิสูจน์กฎแห่งกรรมว่า ทำดีได้ดี ทำชั่วได้ชั่ว ทำอย่างใดได้อย่างนั้น แต่ถ้าปบชีวิตตี้ผ่านมาทำดีบ่เต๋มตี้ เฮาก็จะได้อาศัยเวลาตี้เหลืออยู่บนโลกเนี้ย พัฒนาความดีหื้อยิ่งขึ้นไป ถ้าขาดตกบกพร่องเรื่องใดก็เติมเต๋ม จัดแจ๋งแก้ไขหื้อถูกต้องต่อไป ท่านผู้ฟัง อันนี้เป๋นโอกาส โอกาสในก๋านตี้จะทบทวนชีวิต โอกาสทองอันตี้สอง เป๋นโอกาสของก๋านจัดระเบียบชีวิต จัดระเบียบชีวิตคือเวลาญาติโยมเขาก่อนเป๋นหนุ่มเป๋นก๋ำทำงานนี่เร่งรีบเหรอ กิ๋นข้าวในรถก็มี บางทีก็เสื้อผ้าแขวนเต๋มหมู่ในรถนะ แต่งตั๋วในรถ อะหยังก็เป๋นเร่งรีบไปหมดเนาะ ญาติโยม เฮาควรจะทำงานก่อนเกษียณอายุหื้อเรียบร้อย บางทีช่วงตี้เฮาทำงาน ก๋ำลังเฮายังดีอยู่ เฮาอาจจะจัดระบบชีวิตตั๋วเอง กิ๋นข้าวก็ผิดเวลา ลาต๋ำรากิ๋นข้าวตอนบ่าย 2 บ่าย 3 ลาต๋ำรามาเจ๊าข้าวก็บ่กิ๋น ฟั่งไปตอกบัตร ไปฮูดบัตร ไปลงเวลา กั๋วบ่ตันเวลา เวลารีบร้อน กิ๋นข้าวบ่ตรงเวลา เยียะอะหยังก็บ่เป๋นระบบระเบียบ เนี่ย บางครั้งกิ๋นนอนขับถ่ายนี่มันเป๋นเวลา ร่างก๋ายลุหมด เฮาเกษียณอายุแล้วเฮาจะมาบริหารร่างก๋าย นะ บ่าเดี่ยวนี้ความชรามาเยือนแล้ว อายุ 60 แล้ว 60 ป๋ายแล้ว เฮาจะต้องระมัดระวังในก๋านกิ๋นในก๋านอยู่ของเฮา ระมัดระวังหื้อนักขึ้น นะ เพราะสิ่งหมู่นี้มีผลต่อสุขภาพอนามัย โรคภัยไข้เจ็บมันจะเบียดเบียนได้ง่าย เพราะว่าร่างก๋ายเฮาเหมือนเก่า ถ้าเฮายังหนุ่มยังก๋ำอยู่เนี่ย โอ้ มันแข็งแรงดีหรอ เฮานี่แข็งแรงดี โรคภัยบ่ฮ้ายบ่ดีนี่ก็ภูมิต้านทานเฮามี แต่เมื่อเฮาเฒ่าแก่มาแล้ว มันเปิดแขนต้อนฮับโรคภัยเลย เป๋นรังของโรค เฮามาจัดระบบระเบียบชีวิตแถมใหม่ นอนหื้อเป๋นเวลา ตื่นหื้อเป๋นเวลา กิ๋นหื้อเป๋นเวลา ขับถ่ายหื้อเป๋นเวลา จะไปเอาสารพิษมาสู่ร่างก๋าย จะไปหลงมัวเมากับอบายมุข เฮาต้องผ่อตั๋วเก่าว่าเฮาเฒ่าแล้ว บ่ใจ้เหมือนหนุ่มเหมือนก๋ำ ถ้าเฮายังบ่ฮู้สึกตั๋วเตื้อก็ลุไปติ๊กๆ กำว่าสารพิษนั่นก็คือตึงอารมณ์ตวย อารมณ์เกียด อารมณ์โขดต่างๆ เนี่ย หื้อชำระล้างออกไป เกษียณไปพร้อมอายุไปเลย สวะไปอย่า เนี่ย เลือกออกก๋ำลังตี้เหมาะสมกับวัยสม่ำเสมอ นี่ อะหยังตี้มันหนัก เยียะบ่ได้ก็จะไปเยียะ จะไปฝืน จะไปเกยว่า เออ เมื่อก่อนเฮายังเยียะได้ อันนั้นมันเมื่อก่อน แต่อันนี้มันบ่าเดี่ยว นี่นะ อันตี้สาม เป๋นโอกาสทองของชีวิตตี้จะทำหื้อเฮาเบาสบาย ชีวิตเหน็ดเหนื่อยหนักหน่วงมาตลอดในก๋านทำงาน เพราะในก๋านทำงานนี่บางทีก็ยึดมั่นถือมั่นเนาะ ใค่ได้ขีด ใค่ได้ขั้น ใค่ได้สี ได้กี่ขั้นก็ต้องขยันทำอะ ทำผลงานเอกสารก๋องบนโต๊ะเป๋นบ่ได้หลับได้นอนน่ะ เนี่ย บางทีก็ โอ้ อัตต๋าตั๋วต๋นมีสูง ต้องปะทะกับคน คนนั้นบ่ถูกใจ๋เฮา เฮาบ่ถูกใจ๋เปิ้นเนี่ย ต้องทำจิตทำใจ๋ หลังเกษียณแล้วเฮาก็ผ่อนคลาย ยักย้ายถ่ายเทภารกิจตี้รับผิดชอบ บางทีก็หื้อลูกน้องทำ หื้อลูกหลานทำ ปล่อยวางพ่อง ความยึดมั่นถือมั่น นะ เปลี่ยนชีวิต นะ ด้วยก๋านเปลี่ยนชีวิตธุรกิจหื้อเป๋นชีวิตกุศลกิจ ชีวิตธุรกิจ จวนหื้อเฮายึดติด ยึดมั่นถือมั่นในผลประโยชน์ ต้องแข่งขัน ต้องเอาชนะกั๋น แก่งแย่งชิงดีชิงเด่นกั๋น โอ้ มันเหนื่อย ทำงานนี่ บางทีเฮาเปลี่ยนมาเป๋นชีวิตตี้เป๋นกุศลจิต จวนกั๋นมาทำความดี ละความยึดมั่นถือมั่น ทำเต๋มตี้ในเรื่องบุญกุศล ใจ๊สติปัญญาตี้เหลืออยู่ ทำประโยชน์หื้อกับสังคม บ่ใจ้อยู่ไปอย่างอั้น บ่ได้ทำประโยชน์อะหยังเลย เปิ้นมีโฮงเฮียนผู้สูงอายุกา เฮาปอจะมีความฮู้ความสามารถก็เผื่อแผ่หื้อกั๋น เอื้อเฟื้อเกื้อกูลแบ่งปัน ชีวิตเฮาจะได้เบาสบาย ประก๋านตี้สี่ โอกาสทองของความบ่มัวเมาประมาทในชีวิต คนตี้อยู่ในวัยเกษียณนี่ เปิ้นฮ้องว่าชีวิตตี้ล่วงเลยมาเถิงปัจฉิมวัย วัยคนเฮานี่มีสามวัย ปฐมวัย มัชฌิมวัย แล้วก็ปัจฉิมวัย อย่างเปิ้นปฐมนิเทศ ปฐมนิเทศคือเริ่มต้น ปัจฉิมวัยก็คือจะปิดเทอมละเนี่ย มอบวุฒิบัตร เกียรติบัตร คือเป๋นวัยสุดท้ายหลังจากตี้เฮาผ่านสองวัย วัยต้นก๋างวัย เฮาได้หาเวลา ศรัทธาญาติโยมตี้จะเข้าวัดปฏิบัติเจริญสมาธิภาวนา แต่บางคนก็ยังอ้างหั้นอ้างนี่ ลีๆ ลอๆ หลบๆ หลีกๆ บ่ยอมปลีกเวลาสร้างคุณค่าหื้อกับตั๋วเก่าเลย ใผกึ๊ดอย่างอี้ ก็จะต้องไปพิจารณากำสอนของหลวงพ่อชา หลวงพ่อชา สุภัทโท เปิ้นว่า วัวตี้ลากเกวียนบรรทุกมาจากตางไก๋ ยิ่งตะวันบ่ายคล้อยต่ำลงต่ำลง วัวมันยิ่งเร่งฝีเท้าทุกที เพราะมันอยากจะถึงจุดหมายอย่างรวดเร็ว เพราะมันคิดถึงบ้าน คนเฮายิ่งแก่ยิ่งเฒ่า ยิ่งเจ็บยิ่งไข้ ยิ่งใก้ความต๋าย ก็เป๋นเวลาตี้จะต้องเฮ่งปฏิบัติตานศีลภาวนา เพราะสิ่งตังหลายนี่จะเอาความแก่ความเจ็บล่วงไป แล้วเฮาต้องได้ปะกับสิ่งหมู่นี้ นะ บางทีเฮาจะไปเอาความอื่นๆ มาเป๋นข้ออ้าง มันก็แย่ยิ่งกว่าวัว ศรัทธาญาติโยม ประก๋านตี้ห้า อันสุดท้าย เป๋นโอกาสทองของก๋านบรรลุเป้าหมายชีวิต ก่อนเกษียณนี่ บางทีเฮาก็มักตี้จะตั้งเป้าหมายชีวิตว่าจะได้นั่นได้นี่ ได้วัตถุเงินทองสิ่งของเกียรติยศจื้อเสียง บางทีก็ดิ้นรนเนาะ ทำทุกวิถีทาง เปื้อจะบรรลุเป้าหมายของตั๋วเอง โดยก๋านลงทุนลงแฮงแข่งขันกั๋นโลด หื้อเป๋นใหญ่เป๋นโต แต่ในตี้สุดแม้ได้สิ่งหมู่นั้นมา ก็ยังคงมีความตุ๊กข์อยู่ต่อ หลังจากนี้ไป เฮาเกษียณอายุแล้ว เฮามีเวลาพิจารณา เฮาจะปบว่าเป้าหมายตี้แต๊จริงของชีวิตนั้น อยู่ตี้ความสงบร่มเย็นเป๋นประโยชน์ ได้มาจากก๋านหื้อตานฮักษาศีลภาวนา มุ่งหน้าปฏิบัติ ฮู้ตันโลกธรรม ตึงฝ่ายได้ฝ่ายเสีย ฝ่ายตี้ทำหื้อเฮายินดีปอใจ๋ ฝ่ายตี้ทำหื้อเฮาเสียอกเสียใจ๋ ก็คือได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ มีสรรเสริญก็ถูกนินทา มีสุขก็มีตุ๊กข์ ผสมกั๋นไป ทำหื้อชีวิต ตึงก๋ายตึงใจ๋เฮาเนี่ยเปลี่ยนแปลง แล้วเฮาก็ต้องทำประโยชน์ โดยก๋านถ่ายทอดสิ่งตี้มีคุณค่า หื้อกับบรรดาสังคมลูกหลาน เพราะเฮาเป๋นผู้ตี้ฮู้ราตรีนาน มีประสบก๋ารณ์ชีวิตนัก โดยก๋านอู้ก๋านฟัง ทำหื้อดูอยู่หื้อหัน สงบร่มเย็นหื้อได้สัมผัส อันนี้ขออวยพร ผู้ตี้ผ่านชีวิตมาจ๋นเถิงวัยเกษียณ ได้เอาโอกาสทองตั๋วนี้ เปลี่ยนชีวิตเป๋นปัญญา หมดปัญหา หมดตุ๊กข์ ประสบสุขร่มเย็น เหมือนกั๋นทุกคนทุกท่าน ตี 4 กับ 40 นาที ญาติโยมต้านตังหลาย อ้าว ต่อไปก็วางสาย โอ้ บ่เปิดอันเครื่องปรับอากาศนี่ สีฮ้อนอ่วม ฝนตกแล้วไหม สีฮ้อนอ่วมเหรอ ญาติโยม บางตี้ก็อาจจะตกหนัก เพราะว่าโดดข้ามดอยหล่อไปละ แต่กี้เหมือนทำทีทำท่าว่าจะตกหนักนะ ญาติโยมต้านตังหลาย เออ ผ่านไปเหีย หมี เอาละเนาะ ป้อแม่ศรัทธา ต่อไปนี้จะเปิดสายเป๋นช่วงสุดท้าย ก่อนตี้จะได้ลากั๋นกับสถานีตี้เปิ้นฮับตึกตี 5 แล้วกำเดียวตี 5 เฮาก็ไปปะกั๋นในเครือข่ายคลื่นสีขาวปู๊นแถมชั่วโมงนะ ศรัทธาญาติโยมต้านตังหลาย อ้าว ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า อ้าว ปี๋นี้อันกฐิน 100 วัดว่า มีไหม มีแล้วก็เจ้า มีไหม มันมีตังใดเนี่ยครับปี๋เนี่ย มีเตอ ถ้ามีก็ฟังเปิ้นตึงประกาศเนาะ เจ้า กฐินตกค้างก็เติมปี๋นี้เนาะ มีปี๋นี้ รอฟังประกาศออกวาสาแล้วฮู้อะเนาะ เจ้า แต่ละวัด แต่ละวัดเปิ้นก็มีของเปิ้นนะ แต่ละวัดก็มี มันมีเป๋นร้อยกว่าวัดเลยเนาะ นั่นกะ เจ้า แต่ละวัดก็มีกฐินของวัดนั้น วัดนั้น วัดนั้นไป แล้วแต่เฮาจะเลือกไปตี้ไหนตังใด ใก้ๆ ก็จัดสรรปันเวลาเนาะ ใจ้ เจ้า ไปตี้หั้นกำเดียวมันได้ร้อยกว่าวัดนี่ มีเนาะ รอฟังเอา ครับ สาธุ สายต่อไป เจริญปอน เจ้า สาเจ้าท่าน อ้าว จากตังใด จากบ้านเด่นบ้านแหมเจ้า อ๋อ บ้านเด่นบ้านแหม แม่มุกดาเจ้า แม่มุกดา เจ้า ฟังชัดเจนดีกา ชัดเจนดีเจ้า ฟ้าเงียบเลยท่าน เดี๋ยวนี้นะ บ่ได้ฮ้องนะ บ่ฮ้องบ่ได้กี้แล้ว เออ เงียบแล้วเหรอ เงียบนะกะ เจ้า เงียบไปแล้ว เงียบไปแล้ว ตี้วัดนี่ก็เงียบนั่นนะ เจ้า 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 ดีละ อนุโมทนา เจ้า แม่มุกดา เจ้า ชัดเจนเจ้าวันเนี้ย บ้านเด่นบ้านแหม สันป่าตอง 0998366322 0998366322 อ้าว มีเข้ามา จะโทรหากั๋นก็ขอเจริญปอน แต่กี้นี่ย้นกั๋นแต๊เนอ เดี๋ยวนี้ว่างก็ว่างเหียแต๊เนอ ตี้ว่างเพราะว่าบางสถานีเปิ้นปิดไป บางสถานีเปิ้นก็จ๋ำเป๋นจะต้องได้ปิด ฟ้าฮ้อง เดี๋ยวนี้ดีแล้ว ฟ้าบ่ฮ้องละ ญาติโยม เจริญปอน ไหว้สาเจ้านะพระครู ว่าจะได้ วัยเกษียณแล้วกั๋นนี่ก็ดูต่าง ไปทำบุญ ไปกิ๋นไปตานน่ะเนาะ บ่ต้องพะวงว่าบ่ได้มีเวลาแล้ว น่ะ มีเวลาอยู่บ้าน อี้แหมกะ เงินทองก็มีเปิ้นเลอะ แล้วก็ไปเกษียณน่ะ ลูกหลานนี่ก็ใหญ่ไปหมดละ มันมีตี้จ่ายเงินละเนี่ย เงินมีเป๋นก๋องนี่ละนะ เก็บเกี่ยวเอาบุญไป น่ากะ ดูต่างละ อืม ไปไหนก็ได้อยู่ 60 ปลายเนี่ย เนี่ย โอ้ โอ้ กิ๋นประจานไหน ก็ แข็งแรงอยู่ ไปด้วยกั๋นนะ ม่วน เดี๋ยวนี้ คน 60 นี่แข็งแรง โอ้โธ่ 70 ยังไปไหนสบาย น่ากะ คนบ่าเดี่ยวนี้ เวลายัง 93 เนี่ย ยังไปบนดอยได้สบายอยู่เนาะ อืม ถ้าใจ๋หุมนะ อืม จึงได้ไปหมดอะ แม่นแล้ว ชัดเจน ดีนะเจ้า สายต่อไป เวียงท่ากาน เจริญปอน ไหว้สาเจ้า ต้านพระครู จากตางใด บ่อสร้าง ก๋างจ้องเจ้า เออ บ่อสร้าง สันก๋ำแปง บ่อสร้างสันก๋ำแปงเจ้า วันนั้นได้ไป ฟังชัดเจนดีเจ้า หืม บ่อสร้างได้ไปสักกำก่ะวันนั้น เจ้า บ่ได้ไปแล้วฟัง อ๋อ เปิ้นนั้นออกน่ากะ รออัน รอวางศิลาฤกษ์เน่อ เจ้า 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 อันนั้นถ้า 11 ได้ไปแต๊นั่นน่ะ 11 พฤศจิกายน เจ้า อืม เจ้า ฟัง รอ อัน ฟังเปิ้นถ่ายทอดเวียงป่าเป้าเนาะ โอ้ เออ ม่วนแต๊ๆ เจ้า ม่วนดี เอ็น เออ เอ็นดูต้านพระครูเนาะ ถ้าจะเหนื่อยขนาดเนาะ โอ้ สุขใจ๋ แต่ก็ม่วนเนาะ เหนื่อยกายแต่ไม่เหนื่อยใจ๋นะ เออ ม่วนดี ฟังต้านพระครูอันสอนสวดอิติปิโสอะ อืม เหมือนกับว่าเปิ้นบ่ได้กิ๋นข้าวอะ อืม เบาต่องยอง อืม คนเข้ากั๋นใหม่มันก็เบาหน่อยอันนี้ เข้าหากั๋นใหม่อะ เจ้า อืม โมทนา เจ้า เจ้า สาธุ เจริญปอน ครับ ไหว้สาต้านพระครู อ้าว ป้อบุญตัน ฟังตลอดนะต้าน ป้อบุญตันป่าไร่ เฮาก็ฟังเปิ้น ฟังตางบ้านตางเมืองเปิ้น เฮาก็บ่โทรเตื้อ อืม อืม มันเมื่อไหนก็หยอดมาเหียกำ เจ้าแล้ว อืม มันห่างแล้วก็โทร เออ นั่นกะ อ่า เดี๋ยวก็ยนกั๋น ห่างก็กดมา ยนกั๋น อืม อืม ฟังตึงมัน ฟังทุกๆ อืม ชั่วโมง อยู่กับธรรมะ ดีแล้ว มันก็หลับ อนุโมทนา มันตื่นเจ๊าอย่างเงี้ย อืม มันบ่หลับ มีปีแล้ว อืม อืม โอเคมาเนี่ย ยินดีอะเน่อ ครับ ไหว้สาต้านเน่อ อยู่ดีมีสุข เจริญปอน จากตางใดหา อยู่ตางใดจ๊ะ เออ กดวางไปเสีย มาแถมใหม่ มาแถมใหม่ 0998366322 เนี่ย กรณีมันว่างนี่หมายถึงว่าเฮากำลังเต็งกด บางทีกดปล่อยสัญญาณออกไปก็ไปจนกั๋นบนอากาศเปิ้นอย่างเงี้ย นะ บางทีกำลังติดสายอยู่ก็ยนมาตวยก้นนี่อ่ะ มันหลายอย่าง เออ ตี้ว่าง ว่าง ว่างนี่เฮาก็สุบตัดใผตัดมัน จังหวะ แล้วแต่จังหวะใผเนาะ แล้วแต่จังหวะใผมัน อาตมาบ่ฮู้เบอร์ใผเป๋นเบอร์ใผ บ่ฮู้นะ ใผโทรพ่องว่า บ่ได้เมมจื้อใผสักคนอะ ญาติโยมนะ เนี่ย มี แล้วก็จ๋ำเสียงนี่จ๋ำ อี้นะ เจริญปอน เจริญปอน เอาอันไมค์ใก้ๆ ปากหน่อย โทรศัพท์นะ มันก้องอะ เสียงมันก้องเนาะ อู้ใหม่ เจริญปอน เออ ฮู้เรื่องแล้ว แม่ ไอ้แม่ไปเอาโทรศัพท์ไว้ไก๋เนี่ยหยังอะ นมัสการต้านพระครูเจ้า เออ ก็ตะอี้มันก็จบอะกะ เอ้า แม่อยู่ไหน แม่อยู่เหมืองขี้หลัว เออ อั้นกะ เสียงอยู่ไก๋อะตะเกียะ อ๋อ เจ้า เจ้า อืม เดี๋ยวนี้ดังละ ดังชัดแล้ว ต้านพระครู เออ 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 ข้อคิดเกี่ยวกับก๋านเกษียณวัยเกษียณเกษมเนี่ย โอ้ อืม บ่เป๋นตี้ขว้างสักกำเลยเจ้า เออ ดีแล้วเนาะ อ๋อ จับ อยากได้ ก็ดี อันซีดี อืม กระแทบกา หรืออัน อืม ได้ของต้านพระครูมีอะ ก็มี ผ่อตี้ของอันยูทูบฝายหินหั้นก่ะ เปิ้นตึง อ๋อ บันทึกไว้เนาะ เออ น่ะ น่ะ เออ ไม่ถูก ยูทูบ ใครได้เนาะ ยูทูบ เฟซบุ๊ก สละสลวย ยกโวหารเปรียบเทียบด้วย เออ สุดยอดเลยเจ้า ยูทูบฝายหินหั้นนะ เข้าไปหั้นเน่อ เอา ฟัง วันตี้อย่างเงี้ยเหรอเจ้า เออ เปิ้นตึงมีก็ค้นหาเอาก่ะ อ๋อ เปิ้นตึงมีวันตี้ปรากฏหื้อหัน โอ้ โมทนา คำสอนของท่านนี่มันสุดยอดแต๊ๆ ดีแล้ว เลยเจ้า ดีแล้ว แล้วก็ตะคืนจะได้หันตั๋วจริง เออ โอ้ ตะคืนน่ะ เออ เปิ้นว่า เขาก็ว่า เออ อันเนี้ยก็แม่ครูละวันอี้เนาะ เจ้า เออ ดีละ ดีละ อ๋อ เจ้า ยินดีเน่อ เจ้า สายต่อไป เจริญปอน อ้าว ติดแล้ว เออ ย่นกั๋นเหียแล้ว มาใหม่ มาใหม่ 0998366322 โอ้ มันได้เปิดเครื่องอากาศ ปรับอากาศนี่ฮ้อนเฮ้ย เหี่ยออกหอ ก็เดี๋ยวชั่วโมงตี้สามปุ๊กก็เดี๋ยวตี 5 ก็ไปเปิด ฝนตกแล้วใหม่ฮ้อนอวมหอ เจริญปอน ไหว้สาเจ้า แม่ฟองดอน อ้าว แม่ฟองปงดอนแจ้ห่ม หวานนั่นไปจักกักไปหาหมอนี่ เป๋นหยัง หมายไว้ 11 พฤศจิกา เออ สามรอบแหมกำนี่นะ นึ่ง วางศิลาฤกษ์ สอง บรรจุพระธาตุ สาม ยกยอดฉัตร ถ้าสามครั้งนี่ยังบ่ได้ไปเตื้อก็จบข่าวอะ เออ เปิ้นแป๋งแล้วแล้วลูก เออ เออ นั่นกะ พยายามไป พยายามเอาเนาะ จ้า ยินดีเน่อ จ้า สาธุ สาธุ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว ห้วยโทก ห้วยโทก เจ้า แม่ฟังธรรมะเจ้าแล้วเจ้า โอ้ ต๋อนนี้ฟ้าก่ำลังฮ้องไหว้แม่นี่นะ เพิ่งเรื่องอะ ต๋ามว่าพระครูฝนตก หยุดแล้ว หยุดแล้ว อ๋อ อันนี้ ฝนหยุดแล้ว ฝนตกมาแล้วค่ะ เจ้า เจ้า ชัดเจนดีนะเจ้า โมทนา เจ้า ก๋ำลังใจ๋พระครูนะเจ้า สายต่อไป ห้วยโทก เจริญปอน กราบนมัสการครับ หลวงพ่อ อ้าว อันนี้โทรจากตางใด จากวัดพระธาตุดอยสะเก็ดครับ อ๋อ วัดพระธาตุ หลวงอาจารย์นิพนธ์กา ครับผม อ๋อ อาจารย์นิพนธ์ดอยสะเก็ด ก็วันนั้นไม่ได้ไปปะกั๋นสักกำอะเนาะ ครับ ไม่ได้ไปครับ เลยฝากหลวงพ่อมานี่ไปครับ ไม่ได้อยู่ ไม่ได้อยู่ แจ็คเครื่อง ถ้าว่าอันวางศิลาฤกษ์ก็นิมนต์นะครับ ครับ ไปเหียกำ วันที่ 11 เดือน เออ 11 พฤศจิกา ครับ อ๋อ ว่ากั๋นไว้เมินๆ ครับ ครับ 11 พ.ย. เดี๋ยววันนี้แค่นี้นะครับ จะเสียเวลาของ ครับ วันหลังไปผมจะโทรมาใหม่นะครับ เอา ถ้าวันหลังเอามาต้นๆ นะ โทรมาต้นๆ ครับ เอาเต็มๆ เลยครับ เอาเต็มๆ ครับ อ้าว กราบนมัสการครับผม อันนี้เป๋นพระคุณเจ้า พระคุณเจ้า อาจารย์นิพนธ์อยู่พระธาตุดอยสะเก็ด เจริญพร เจริญพร เจ้า จากตางใด ไหว้สาเจ้า อยู่ตี้ไหนแม่ เออ ตี้จากเทพเสด็จเจ้า กาเทพเสด็จดอยสะเก็ดปู้นนะ อยู่ตำ อยู่ตำเจ้า ฮะ บ้านหยังก่อ บ้านเทพเสด็จกิ่วตำ อ๋อ กิ่วตำอีกอะ แม่ปิง เออ เทพเสด็จปู้น ฟังกั๋นหลายก่อ โอ้ ฟังกั๋นนักกั๋นหลายก่อ ตี 3 แล้วเจ้า ลุกตี 3 เจ้า ไปกาดไปหยังก็แนะนำคนอื่นฟังตวยเน่อ โอ้ นี่ ฮะ ลูกแม่ปิงอยู่ประจันสองคนกั๋นแล้ว วันนั้น ยกสัตว์เขามาฮับเจ้าชะตา เออ ก็เดี๋ยวอัน ถ้าว่าอันไปใจ้ยกฉัตรอย่างเตื้อ วันนั้นบรรจุธาตุกะ ยกฉัตร เจ้า ยังบ่ได้ยกเตื้อลูก ใผ ลูกอยู่หั้นสองคน บ้านแม่เพ็งมีหั้นสองหลังนะ แม่เพ็งอีกอะ ประจันนั่นนะ เออ เฮายังปะหันกั๋นกำเตื้อนี่ โอ้ บ่ได้หัน ใค่หันอาจ๋ารย์แน่ อู้ม่วนดีอะ แล้วใผเป๋นลูกใผ เจริญ บุเรียว จรัญ โอ้ มืดตึ๊กว่ะ อยู่อัน อยู่ซอย 6 ซอย 7 แม่สายเขานั่นน่ะ ก็มาแอ่วกะ ถ้าวันจุพระอันยกฉัตรก็มาแอ่วกะ เจ้า วันตี้หยังเจ้า ยังว่าเตื้อ เดี๋ยวอันปู๊นแล้วกฐินแล้วก่อน โอ้ เจ้าก็อายุ แม่เป็งได้อายุ 83 แล้วนะ อาจ๋ารย์ แล้วก็ บ้านเดิมอยู่ป่าจั่นกะ ยากเขียมอยู่อะ บ้านเดิมอยู่ป่าจั่นกะว่า อันอยู่เทพเสด็จแล้วลูกไปอยู่ บ้านเดิมแต๊ๆ อยู่หนองบัวลัน แล้วก็ย้ายมาอยู่ป่าจั่น ลูกมาเอาเมียหั้นน่ะลูก มาเอาเมียหั้นน่ะ บอกหื้อเขาเน่อ บอกหื้อเขาไป มาฮับอี่แม่กำ เอ๊ะ มาเอาเมียหั้นหลายปี๋เนี่ย มีลูกสองคน ลูกบ่าว ลูกสาวล่ะ เอาไปนอนปู๊นก็ได้ลูก ไปนอนปู๊นเหียกะ เจ้า ไปเหียก่อนสักวันกะ ไปวางติ๊บปู๊นเนาะ ไปยกฉัตรเนี่ยนะ อันนั้น ไปนอนเหียก่อนสักวันกะ ถ้าไปวันนั้นมันจะอิดจะหิวอะ เจ้า เจ้า ไปนอนหื้อเขามาฮับเหียก่อนสัก 2 วันนี่กา เจ้า โอ้ แม่ยัง แม่อาจ๋ารย์ยังไปบ้านแม่เป็งเลยอะ ไป นั่นกะ มันไปหั้นน่ะ ดีแล้วกะเน่อ เทพเสด็จนี่หลายกะ ปี้น้องมีหลายกะ เทพเสด็จ อยู่ต๋ามตี้ขึ้นเข้าขาหมูหั้นแหละ นั่นกะ ปี้น้อยเขายังเขาไปอยู่หั้นลูก แต่ว่าอาจ๋ารย์เขาไปดอยนางเขี้ยวอะ เดี๋ยววันซืนแล้วกะ วันซืนแล้ว เจ้า เจ้า โอ้ อู้ม่วนดี อู้ธรรมชาติ อู้เมืองเฮานี่ม่วนดีนะ ม่วนก็ฟังไป ฟังเมื่อ 3 โมงแล้วนี่ โด เบิดก็ปะกั๋นแถมบ่าย 3 เนาะ โอ้ แต่ว่าตี้แล้วก็ฟังเมียอาจ๋ารย์ตวยอะ ดีแล้ว โอ้ ดีแล้ว อนุโมทนา ภาษา 3 เดือนนี่วิทย์สักวันนั่นน่ะ วิทย์สักศีลน่ะเจ้าอะ ดีแล้วกา เจ้า ยินดีเน่อ แต่ว่า สาธุ เจ้า สาธุ แม่เป็ง ว่าอยู่บ้านเทพเสด็จ เจริญปอน สายต่อไป เอา ฮัลโหล อ้อเนาะ ติดแล้วเน่อ เจริญปอน เจ้า อยู่ตังใด เจ้า โทรจาก โทรจากไหน โทรจากแม่คอง อ๋อ แม่คอง แม่ก๊า นี่บ่ได้ แม่นวลน่ะ แม่นวล แม่ก๊า แม่คอง เจ้า ได้ยินถี่ก่อนี่ เอ๊ะ แม่นวล มีว่างอยู่ก่อ เวลาว่างอยู่ก่อ เป๋นอย่างนี้ เอาได้อยู่ อยากจะได้สัก 3-4 บรรทัดเนี่ย ได้ก่อ ได้ก่ะ ว่ามาลอ เอาเลย ว่าเลย เจ้า อันมันเป๋นเพลงชีวิตของกรรมอะเจ้า เอาได้นะก่ะ เวลามีเหียหน้อย พระพุทธองค์เนาะ ว่าแล้วเน่อ พระพุทธองค์ท่านคงสอนเรื่องเวรกรรม คนไหนใครทำกรรม เคยก่อนนั้นไว้อย่างไร ก่อนนั้นเคยทำกรรมไว้ชาติใด ชาตินี้ต้องได้รับกรรมที่ทำก่อนนั้น ตัวฉันคงทำแต่กรรมช้ำอยู่เสมอ ชาตินี้จนเจอเวรกรรมเก่าเข้าย้อนผูกพัน ปวดร้าวระดม ขมขื่นอนันต์ ทำดีสารพันรางวัลที่ได้ ก็คือเคราะห์กรรม โธ่เอ๋ย พระเจ้าไม่เคยปราณี ในชาตินี้ทำดีไม่เคยก่อกรรม เสียแล้วเจ้า เป๋นหยังอะ ดีแล้วก่ะ โอ้ ยินดีเน่อ เจ้า สายต่อไป จับปอดี สายสุดท้าย เจริญปอน ปิดวิทยุเหียกำก่อน เจริญปอน